ރާއްޖެއަށް ކޮންމެ ދުވަހަކު އަންނަ ފަތުރުވެރިންގެ އަދަދު ސަތޭކައެއް ހާހަށް ބަދަލުވެފަވާއިރު، މިހާތަނަށް ރާއްޖެއަށްވަނީ 59 ހާހަށްވުރެ ގިނަ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަ. ރާއްޖެއަށް ޒިޔާރަތްކޮށްފަވާ ފަތުރުވެރިންގެ ތެރެއިން އެންމެ ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ޒިޔާރަތްކޮށްފަވަނީ އަވަށްޓެރި އިންޑިއާއިން. 9 މިލިއަނަށްވުރެ މައްޗަށް ކޮވިޑްގެ ކޭސްތައް އަރާ، މިހާތަނަށް ދެވަނައަށް ދުނިޔެއިން ކޮވިޑްގެ އެންމެ ހާލަތު ގޯސް ޤައުމުތަކުގެ ތެރޭގަ ހިމެނޭ އިންޑިއާ، ކޮވިޑް ނަވާރައާ ހަނގުރާމަ ކުރަމުން އަންނައިރު، އެ ޤައުމުގެ ގިނަ މުހިއްމު ކަންތައްތަކެއް ވަނީ ހުއްޓުމަކަށް އަތުވެފަ. އެގޮތުން ކޮވިޑް ނަވާރައިގެ މި ދަނޑިވަޅުގަ ބޮލީވުޑްގެ ގިނަ މަސައްކަތްތަކެއްވެސް ވަނީ ހުއްޓިފަ. ކޮވިޑް ނަވާރައިގަ ބޮލީވުޑްގެ މަސައްކަތްތައް މެދުކެނޑި ލިބުނު ބޮޑު ޗުއްޓީގަ އެކި ތަންތަނުގަ ގިނަ ތަރިން ޗުއްޓީ ހޭދަކުރަމުން ދާއިރު، އެންމެ ގިނަ ތަރިންގެ ޗުއްޓީ މަންޒިލަކަށް ވަނީ ރާއްޖެ ވެފަ. އޭގެ ތެރޭގަ ބޮލީވުޑްގެ މަޝްހޫރު ތަރިން ކަމުގަވާ ޓައިގާ ޝްރޮފާ، ދީޝާ ޕަޓާނީ، ތާރާ ސުތާރިއާ އަދި ނޭހާ ދޫޕިއާގެ އިތުރުން ތާޕްސީ ޕަންނޫއާ ވަރުން ދާވަން އަދި ބޮލީވުޑްގެ މަޝްހޫރު ރެޕަރ ބާދްޝާހް ހިމެނޭ. އަދި މިހާރުވެސް ބޮލީވުޑްގެ ގިނަ ތަރިންތަކެއް ރާއްޖޭގަ ޗުއްޓީ ހޭދަކުރަމުން ދާއިރު، މަޝްހޫރު ބަތަލާ ރާކުލް ޕްރީތް ސިންގް އޭނަގެ މައިންބަފައިންނާ ބޭބެއާއެކު ރާއްޖޭގަ ދަނީ ޗުއްޓީ ހޭދަކުރަމުން. ކޮވިޑް ނަވާރައިގެ މި ހާލަތުގަ ދުނިޔޭގެ އެކި ގައުމުތަކުގެ ބޯޑަރުތައް ބަންދުކޮށްފަވާއިރު، ޖުލައި 15 ވަނަ ދުވަހު ރާއްޖޭގެ ބޯޑަރު ހުޅުވާލުމާ އެކުވެސް، ރާއްޖެއަށްވަނީ އިންޑިއާގެ ގިނަ ތަރިންތަކެއް ޒިޔާރަތްކުރަން ފަށާފަ. ރާއްޖޭގެ ހިތްގައިމު މާހައުލުން ހިތްފަސޭހަކަން ލިބިގަތުމަށް ގިނަ ތަރިންތަކެއްގެ ވެކޭ މަންޒިލަކަށް ރާއްޖެ އިހުތިޔާރު ކުރަމުން ދާކަމަށް އެ ގައުމުގެ މީޑިއާތަކުން ވެސް ދަނީ ރިޕޯޓް ކުރަމުން. އެގޮތުން ޓައިމްސް އޮފް އިންޑިއާއިން ރިޕޯޓްކޮށްފަވާ ގޮތުގަ، ކޮވިޑް ނަވާރައިގަ ގިނަ ގައުމުތަކެއްގެ ބޯޑަރުތައް ބަންދުކޮށްފަވާއިރު، ރާއްޖެއަކީ ކޮވިޑް ފްރީ ގައުމެއްގެ ގޮތުގަ ސިފަކޮށްފަވޭ. އަދި ގިނަ އަދަދެއްގެ ތަރިންތަކެއްގެ ވެކޭޝަން މަންޒިލަކަށް ރާއްޖެ ވެފަވަނީ އެ ސަބަބަށްޓަކާ ކަމަށް ރިޕޯޓްކޮށްފަވޭ. މިފަހުން އިންޑިއާއިން ކޮވިޑް ޖެހޭ މީހުންގެ އަދަދުތައް ދަށްވެފަވާއިރު، ފާއިތުވި 13 ދުވަސްތެރޭ ޕޮޒިޓިވް ކޭސްތައް ރިޕޯޓްކޮށްފަވަނީ ދުވާލެއްގެ މައްޗަށް 50 ހާހަށްވުރެ ދަށް އަދަދަކުން. މީގެ ކުރިން ވަނީ ދުވާލެއްގެ މައްޗަށް 1 ލައްކައާ ގާތްކުރާ އަދަދަކަށް ކޮވިޑް ކޭސްތައް ފެނިފަ. އިންޑިއާގެ އެކި ސަރަހައްދުތަކުގަ ބަލި ކޮންޓްރޯލް ކުރެވެމުން އަންނައިރު، މި ބަލި އެންމެ ބޮޑަށް ފެތުރެމުން އަންނަނީ ވެރިރަށް ނިއުދިއްލީގަ. ބަލި ޖެހޭ މީހުންގެ އަދަދު އިތުރުވެ، ލޮކްޑައުންއަކަށް ދާން ޖެހިދާނެތީ ބުރާސްފަތި ދުވަހު ދިއްލީ ސަރުކާރުން ވަނީ އިތުރު ފިޔަވަޅުތަކެއް އެޅުމަށް ނިންމާފަ. އެގޮތުން މާސްކް ނާޅާ މީހުން 2000 ރުޕީސްއިން ޖޫރިމަނާ ކުރަން ނިންމާފަވޭ. މާޗު މަހު އިންޑިއާއިން ވަނީ ދުނިޔޭގެ އެންމެ ހަރުކަށި އެއް ލޮކްޑައުން އިއުލާންކޮށްފަ. ނަމަވެސް އިޤްތިޞާދަށް ކުރިމަތިވި ބޮޑެތި ގެއްލުންތަކުގެ ސަބަބުން ފަހުން ވަނީ އެ ފިޔަވަޅުތަކަށް ލުއިދީފަ. ރާއްޖެ ޒިޔާރަތްކުރާ އިންޑިއާ ފަތުރުވެރިންގެ އަދަދު އިތުރުވެ، ރާއްޖެ ދެވަނައަށް އެންމެ ގިނަ ބަޔަކު އަންނަ ގައުމަކަށް މިވަނީ އިންޑިއާ ވެފަ. އެގޮތުން މިހާތަނަށް އިންޑިއާއިން އެކަނިވެސް ރާއްޖެއަށްވަނީ 5449 ފަތުރުވެރިން އައިސްފަ. އޭގެ ތެރެއިން ބޮޑު އިންސައްތައެއް ހިމެނެނީ ބޮލީވުޑްގެ މަޝްހޫރު ތަރިންގެ ތެރެއިން. ރާއްޖެ ދެވަނަ އެންމެ ގިނަ ފަތުރުވެރިން އައި ގައުމެއްގެ ގޮތުގަ މިހާރު އިންޑިއާ އޮތްއިރު، ކޮވިޑްގެ ކުރިން ވެސް އެ ގައުމުން ރާއްޖެއަށް ގިނަ އަދަދެއްގެ ފަތުރުވެރިން ޒިޔާރަތްކުރި. ރާއްޖެއަށް އަންނަ ފަތުރުވެރިންގެ އަދަދުތައް ވެސް މަހުން މަހަށް އިތުރުވަމުން އަންނަކަން މިނިސްޓްރީގެ ތަފާސް ހިސާބުތަކަށް ބަލާލުމުން އެނގޭ. އެގޮތުން ޖުލައި މަހުގެ 15ގަ ބޯޑަރު ހުޅުވާލިއިރު، މަސް ނިމުނުއިރު އައީ 1752 ފަތުރުވެރިން. އަދި އޮގަސްޓު މަހުގެ ތެރޭގަ 7628 ފަތުރުވެރިން އައިއިރު، ސެޕްޓެމްބަރު މަހު އައިސްފަވަނީ 9538 ފަތުރުވެރިން. އޮކްޓޫބަރުގެ އައި ފަތުރުވެރިންގެ އަދަދުތައް 21,515އަށް އަރާފަވާއިރު، ނޮވެމްބަރު މަހު ފުރަތަމަ ދުވަހުން ފެށިގެން 16 ވަނަ ދުވަހުގެ ނިޔަލަށްވަނީ 16,982 ފަތުރުވެރިން ރާއްޖެއަށް ޒިޔާރަތްކޮށްފަ. ބޯޑަރު ހުޅުވާލި ފަހުން މިހާތަނަށް 125 ރިސޯޓެއް ހިންގަމުން އަންނައިރު، އެއީ 28,856 އެނދު. އަދި މިދިޔަ އޮކްޓޫބަރު 15ގަ މާލެ ސަރަހައްދު ފިޔަވާ ހުރިހާ ސަރަހައްދެއްގެ ގެސްޓް ހައުސްތައް ހުޅުވާލާފަވާއިރު، މިނިސްޓްރީން ބުނާގޮތުން 189 ތަނަކުން މިހާރު އަންނަނީ ޚިދުމަތްތައް ދެމުން. އެއީ 2284 އެނދު. އޭގެއިތުރުން 122 ސަފާރީއެއް އޮޕަރޭޓް ކުރަން ވެސް ހުއްދަ ދީފަވާ ކަމަށް ބުނޭ. ބޯޑަރު ހުޅުވާލި ފަހުން ރާއްޖެއަށް މިހާތަނަށް ޒިޔާރަތްކޮށްފަވަނީ ޖުމްލަ 59,105 ފަތުރުވެރިއެއް. ކޮވިޑް 19 ފެތުރެމުންދާ މި ދަނޑިވަޅުގަވެސް ރާއްޖެއަށް ފަތުރުވެރިން އަންނަމުންދާއިރު، ފަތުރުވެރިންގެ އަދަދުތައް އިތުރުކުރަން ބަލި ޖެހޭ މީހުންގެ އަދަދު ދަށްކުރުން މުހިއްމު ކަމަށް ޓޫރިޒަމް މިނިސްޓްރީގެ ފަރާތުން ފާހަގަކުރޭ.